เอ้า มื้อนี้ก็พาไทเฮามาเบิ่งนาลงนาเนาะ มื้อนี้วันที่ 13 พฤศจิกาเนาะ 2568 ตอนนี้ก็เวลาตอนนี้ก็ประมาณบ่ายโมงขะหน่อย พามาเบิ่งนาข้าวที่เฮาเฮ็ดทดลองไว้เนาะ เฮาสิเห็นลักษณะข้าวกำลังออกฮวง แล้วก็สิมีทั้งแก่แล้ว แล้วก็กำลังสิแก่ กำลังเห็นลักษณะเม็ดบ่ เม็ดมันสีต่างๆ สีสลับสีกันเนาะ อันตัวเดียวกัน เป็นการทดลอง เป็นการทดลองปีแรก เฮาก็อาจสิมีปัญหาหลายอย่างที่เฮาต้องพ้อ ต้องเจอ แต่เฮาก็แก้ไขปัญหาต่างๆ ไปโดยดี แปลงนี้เป็นแปลงที่อยู่ทางนาตาน้อยนะครับ อยู่ตรงนี้ 2 ไร่ โดยพื้นที่เฮาก็จะเห็นประมาณนี้ แล้วก็ข้าวกำลังเหลืองนะครับ สมบูรณ์บ้างไม่สมบูรณ์บ้างก็ธรรมดา เพราะว่าเป็นแปลงทดลอง